మీ ఇంట్లో ఎవరైనా దగ్గుతో బాధపడుతుంటే మెడికల్ షాపుకు వెళ్ళి నేరుగా దగ్గు మందుపై మీరు కొనలేదు. కాఫ్ సిరప్ కొనాలంటే ఇక మీరు డాక్టర్ ప్రిస్క్రిప్షన్ చూపించాల్సిందే. దగ్గు మందు సహా అన్ని రకాల సిరప్ల వినియోగంపై కేంద్రం కీలక ఆదేశాలు ఇచ్చింది. డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా విక్రయించడం కుదరదని ప్రకటించింది. గెజెట్ నోటిఫికేషన్ జారీ చేసింది కేంద్ర ఆరోగ్య కుటుంబ సంక్షేమ శాఖ. గ్రామాల్లో కాఫ్ సిరప్ల విక్రయాలపై ఉన్న మినహాయింపులు పూర్తిగా రద్దు చేసింది. ఈ మేరకు 1945 నాటి ఔషధ నిబంధనలకు సవరణ చేసింది కేంద్రం. కాఫ్ సిరప్ల నియంత్రణ, నాణ్యతా ప్రమాణాలని మరింత పటిష్టం చేసింది కేంద్రం. చిన్న పల్లెటూరులోనైనా సరే లైసెన్స్ లేని దుకాణాల్లో కాఫ్ సిరప్లు అమ్మడంపై పూర్తిగా నిషేధం విధించింది కేంద్ర ప్రభుత్వం. నకిలీ, ప్రమాదకరమైన దగ్గు మందుల విక్రయాలకి అడ్డుకట్ట వేసేందుకే కేంద్ర కుటుంబ సంక్షేమ శాఖ చర్యలు తీసుకుంది. ఈ కొత్త నిబంధనల ప్రకారం కాఫ్ సిరప్ల అమ్మకాల్లో పారదర్శకత లోపిస్తే డ్రగ్ లైసెన్సులు రద్దు చేస్తామని హెచ్చరిస్తోంది కేంద్రం. ఇప్పటి వరకు ఇంట్లో ఎవరికైనా దగ్గు లాంటివి ఉంటే నేరుగా మెడికల్ షాప్కు వెళ్ళిపోయి ఆ మెడికల్ షాప్ వాళ్ళ దగ్గర వాళ్ళని అడిగి మరి కాఫ్ సిరప్లు తెచ్చి వాడుతూ ఉంటాం. అయితే ఇకపై ఇది కుదరదు. నేరుగా కౌంటర్లో కాఫ్ సిరప్లు తీసుకోవడం కుదరదని కేంద్రం చెప్తోంది. మేరకు కొన్ని మార్గదర్శకాలు కూడా తీసుకొచ్చింది. కాఫ్ సిరప్ కావాలంటే ఖచ్చితంగా డాక్టర్ ప్రిస్క్రిప్షన్ చూపించాల్సిందే. దగ్గు మందు సహా అన్ని రకాల సిరప్ల వినియోగంపై కూడా కేంద్రం ఈ కీలక ఆదేశాలు ఇస్తోంది. డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా గనక విక్రయిస్తే లైసెన్సులు రద్దు చేస్తామంటూ చెప్తోంది. గెజెట్ నోటిఫికేషన్ కూడా జారీ చేసింది కేంద్ర ఆరోగ్య కుటుంబ సంక్షేమ శాఖ. ముఖ్యంగా గ్రామాల్లో కాఫ్ సిరప్ల విక్రయాలపై ఉన్న మినహాయింపులు కూడా పూర్తిగా రద్దు చేసింది. ఈ మేరకు 1945 నాటి ఔషధ నిబంధనలకి సవరణ కూడా చేసింది. కాఫ్ సిరప్ల నియంత్రణ, నాణ్యతా ప్రమాణాలని మరింత పటిష్టం చేసింది కేంద్రం. చిన్న పల్లెటూరులో అయినా సరే లైసెన్స్ లేని దుకాణాల్లో కాఫ్ సిరప్లు అమ్మడంపై పూర్తిగా నిషేధం విధించారు. నకిలీ, ప్రమాదకరమైన దగ్గు మందుల విక్రయాలకి అడ్డుకట్ట వేసేందుకు కేంద్ర కుటుంబ సంక్షేమ శాఖ ఈ నిర్ణయం తీసుకుంది. కొత్త నిబంధనల ప్రకారం కాఫ్ సిరప్ల అమ్మకాల్లో పారదర్శకత లోపిస్తే డ్రగ్ లైసెన్సులు రద్దు చేస్తామని హెచ్చరిస్తోంది కేంద్రం.